น้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย จุ๊ต๋นจุ๊องค์ ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณ ฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังได้ ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 12 เดือนพฤศจิกายน พุทธศักราช 2568 วันนี้เป๋นวันเดือนยี่แฮม 7 ค่ำ เดือนยี่เหนือแฮม 7 ค่ำ พร่ำว่าเ ป๋นวันปุ๊ดก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ก๋างเดือนพฤศจิกายนแถมตวย มาปะมาปบกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณนี้ ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบญาติโยมต้านตังหลาย เป๋นประจ๋ำ ในวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี เวลาตี๋ 5 จ๋นเถิงเวลา 6 โมง จากนั้นก็มีครูบาอาจ๋ารย์ได้สลับสับเปลี่ยนหมุนเวียนกั๋นมา หื้อธรรมะกับศรัทธาญาติโยม แล้วแต่ความถนัดต๋ามอัธยาศัย บางต๋นก็บรรยาย บางต๋นก็เตสน์ธรรมเมือง ก็แล้วแต่วิธีก๋านนำเสนอของครูบาอาจ๋ารย์แต่ละรูปแต่ละต๋นแต่ละองค์ แต่จุดหมายก็คือญาติโยมตังหลายผู้ฟัง ตี้ตื่นขึ้นมายามเจ๊า บางท่านก็ฟังเมื่อขวาย เมื่องาย เมื่อตอน เมื่อค่ำ ยามคืน บางท่านก็ตื่นขึ้นมาตั้งแต่ตี๋ 3 ตี๋ 4 เปิดรายก๋าน เปิดวิทยุตี้สถานีแห่งนี้ ฟังรายก๋าน ม่วนอกม่วนใจ๋ ฟังกั๋นไปตึงวันตึงวัน นั่งฟังก็ได้ นอนฟังก็ได้ อยู่ตี้ไหนก็ฮับฟังได้ อนุโมทนากับสถานีวิทยุ ตี้เปิ้นได้เกาะสัญญาณ นำเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ครูบาอาจ๋ารย์มาหื้อธรรมะ ธรรมะคืออะหยัง ญาติโยม ธรรมะเป๋นศัพท์ตางศาสนา ตี้สอนหื้อคนเฮามีความประพฤติปฏิบัติดี เพราะผู้ใดประพฤติปฏิบัติดี ผู้นั้นถือว่าเป๋นผู้ตี้มีธรรมะ ผู้ใดประพฤติปฏิบัติตั้งอยู่ในธรรมะแล้ว ผู้นั้นก็เป๋นคนดี กำว่าธรรมะนี่เป๋นภาษาธรรม เป๋นนามธรรม เป๋นข้อปฏิบัติตี้เยียะหื้อผู้ประพฤติเป๋นคนดี บ่ใจ้แต่มีจาวพุทธเต้าอั้น แม้แต่จะเป๋นจาติใด ศาสนาใด ถ้าเขามีความประพฤติปฏิบัติตั้งอยู่ในธรรม คนนั้นก็เป๋นคนดี คนเฮาตังหลายบ่ว่าจะเป๋นเจื๊อจาติใด ศาสนาใด ประเทศไหน ก็ตั้งตี้จะเป๋นคนดี ในตางปฏิบัติธรรม ญาติโยมตังหลาย กำว่าธรรมะก็คือความถูกต้อง ความดีก็คือความถูก ถูกตวยดีตวย บ่ใจ้ถูกแล้วก็บ่ดี ถูกต้องดี อันนี้เถิงจะเป๋นธรรมะ อยากจะหื้อศรัทธาญาติโยมเข้าใจ๋ชัดเจนเข้าไปแถม ก็จะต้องเอาสิ่งตี้มันเป๋นตรงกั๋นข้ามมาเทียบ มีขาวก็มีดำ เนี่ย มีเมื่อวันก็มีเมื่อคืน เนี่ย ถ้าเทียบอย่างอี้จะเข้าใจ๋ง่าย เหมือนเฮาอยากจะฮู้จักสีขาว เฮาก็ต้องเอาสีดำมาเปรียบเทียบ แล้วเฮาจะฮู้ว่าสีขาวคืออะหยัง สิ่งตี้มันตรงกั๋นข้ามกับธรรมะ อะหยังตี้มันตรงกั๋นข้ามกับความดี สิ่งตี้ตรงกั๋นข้ามกับความดีก็คือความชั่ว ความบ่ดี สิ่งตี้มันตรงกับธรรมะก็คืออธรรม เนี่ย ธรรมะดี อธรรมบ่ดี สังเกตเฮาจั้งได้ยิน ฝ่ายธรรมะ ฝ่ายอธรรม ความโหดฮ้าย มันก็กู้กับความกรุณา ความเมตต๋า ความเย่อหยิ่งจองหอง ก็กู้กับความอ่อนน้อมถ่อมต๋น ความเกียจคร้าน ก็กู้กับความขยันหมั่นเพียร ก๋านตี้เป๋นคนตี้ขี้ลักขี้ขโมย มันก็ตรงกั๋นข้ามกับความขยันทำมาหากิ๋น สิ่งตี้ตรงกั๋นข้ามตี้ยกตั๋วอย่างมานี่ ญาติโยมตังหลาย เฮาพิจารณา เฮาตัดสินก็ได้นะ ว่าอันไหนถูก อันไหนดี อันไหนบ่ถูก อันไหนบ่ดี ก้าเฮามาฟังเรื่องความหมั่นกับความขี้คร้านเนี่ย ความขยันมันก็ต้องดีอยู่วันค่ำอะ ความขี้คร้านมันก็ตึงบ่ดี เนี่ย เนาะ ศรัทธาญาติโยม อันก็แสดงว่าความขยัน ความอดทน เป๋นฝ่ายธรรมะ ความขี้คร้าน เป๋นฝ่ายอธรรม ความขยัน ความอดทนนี่มันดี ความขี้คร้านนี่มันบ่ดี เนี่ย เปรียบเทียบอย่างอี้หันชัดดี ในตางพระพุทธศาสนา น้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เปิ้นแบ่งออกเป๋นสองอย่าง คือธรรมะแล้วก็วินัย ธรรมะอันได้แก่ข้อปฏิบัติเปื้อความดีงาม วินัยก็ได้แก่ข้อปฏิบัติเปื้อความเรียบร้อย เปื้อก๋านฝึกหัดฝึกฝนตนเอง ในสองอย่างนี้สำหรับวินัย อันนี้เปิ้นเป๋นพุทธบัญญัติ ก็คือพระพุทธเจ้าเปิ้นทรงบัญญัติขึ้น ส่วนธรรมะนั้นเป๋นกำสอน ตี้หื้อเฮาฮู้ว่าอะหยังดี อะหยังชั่ว อะหยังผิด อะหยังถูก แล้วก็วิธีก๋านต่างๆ เปื้อจะทำหื้อเฮาเป๋นคนดี รอดป๊นจากความชั่ว ในตางพระพุทธศาสนา เปิ้นสอนหื้อเฮาว่า กฎเกณฑ์แห่งความถูกความดี ความผิดความเสีย เป๋นของตี้มันมีอยู่แล้ว เป๋นของตี้ทรงไว้อยู่อย่างนั้น เปิ้นก็เลยฮ้องว่าเป๋นธรรมะ ธรรมะตั๋วนี้คือตั๋วธรรมชาติ หมายความว่าเถิงพระพุทธเจ้าจะบ่ได้มาเตสน์มาสอน ถ้าใผบ่ได้ไปทำสิ่งตี้บ่ดี ก็ถือว่าใจ๊ได้นะ ศรัทธาญาติโยม ใผไปทำในสิ่งตี้ดีตี้ถูก ก็เป๋นผลดีกับเขา ใผไปทำในสิ่งตี้บ่ดีตี้บ่ถูก ทำผิด ก็เป๋นผลบ่ดี เป๋นผลเสียกับตั๋วเขา ความถูกความผิดมันเป๋นกฎตี้อยู่ในตั๋วของมันอยู่แล้ว ส่วนในตางกำสอนของตางพุทธศาสนานี่ เปิ้นจี๊หื้อหันแหมกำ เหมือนจี๊บอกตางอะ เฮากำลังหลงตางอยู่ จะไปตางใด ตางมันมีหั้นอยู่แล้ว แต่ว่าบ่มีคนจี๊คนบอก ยะ เส้นตางมีหั้นอยู่ แต่ถ้าว่าบ่มีคนจี๊คนบอก เฮาก็หลงอยู่หั้นน่ะ นี่ ศรัทธาญาติโยม อันนี้เปิ้นเปรียบไว้อย่างอี้ ปุ พุทธเจ้าพระองค์ทรงจี้บอกแก่คนเดินทางหื้อฮู้ว่า มีหลุมอยู่ตั๊ดใด มีหลุมมีม่องอยู่ตั๊ดใด มีหนามอยู่ตั๊ดใด นะ แต่พระองค์บ่ใจ้เป๋นผู้ตี้ขุดหลุม แล้วก็บ่ใจ้เป๋นผู้ตี้เอาหนามมาวางมาปักไว้ ถ้าเฮาจะเปรียบเทียบเหมือนครูสอนนักเรียน คุณครูตี้สอนนักเรียนว่า 2 บวก 2 นั้นตี้ถูกต้องเป๋น 4 แต่ความจริงเก๋ณฑ์ตี้ว่า 2 บวก 2 เต้ากับ 4 นั้น มันเป๋นเก๋ณฑ์ตี้ถูกต้องอยู่ในตั๋วอยู่แล้ว บ่ใจ้ครูบัญญัติขึ้นมา มันเป๋นกฎต๋ายตั๋วอยู่หั้นว่า 2 บวก 2 เป๋น 4 แต่คุณครูเปิ้นแสดงหื้อหัน ละอ่อนอนุบาลนักเรียนน้อยๆ ยังบวกบ่จ้าง ก็เอาอุปกรณ์มาเสริม เอาส้มกา เอาของเล่นกา เอานิ้วมือกา บวกกั๋น อันนี้สอง อันนี้สอง รวมกั๋นเป๋นสี่ นี่ คุณครูเปิ้นจี๊หื้อหันอย่างอี้ พระพุทธเจ้าเปิ้นก็อยู่ในฐานะเป๋นครู อยู่ในฐานะเป๋นผู้ตี้บอกตางแก่ผู้ตี้เดินตาง เป๋นครูผู้สอน เนี่ย จะต้องมีผู้สั่งว่า หื้อสิ่งนี้ดี สิ่งนั้นถึงจะดี จะต้องมีผู้มาบัญญัติว่าสิ่งนี้ชั่ว สิ่งนั้นถึงจะชั่ว เนี่ย ถ้าว่ามีใผผู้ใดผู้นึ่งมาตั้งความดีความชั่วก๋านกระทำนั้น ก็คงจะเป๋นความดีความชั่วเฉพาะวงก๋านของผู้ตี้นับถือเต้าอั้น บ่มีใผบัญญัติอย่างใด ความดีความชั่วมันมีอยู่หั้นของมัน แต่ว่าใผจะเป๋นผู้จี๊ผู้บอก ในตางพุทธศาสนาเปิ้นสอนว่าความกตัญญูเป๋นความดี ใผจะนับถือศาสนาอะหยัง ใผจะเกิดในประเทศใด ถ้าว่ามีความกตัญญู ก็ถือว่าคนนั้นได้ทำความดี แล้วคนตี้บ่เกยเฮียนฮู้ธรรมะอะหยังเลย บ่ฮู้ว่าหลักธรรมกำสอนเปิ้นสอนอย่างใด แต่เขามีความกตัญญูขึ้นมา เขาฮู้กุณขึ้นมา เมื่อเขากตัญญู เมื่อเขาฮู้กุณ เขาก็เป๋นคนตี้ได้ทำความดี นี่ ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย มันเป๋นอย่างอี้ เรื่องความดี เรื่องธรรมะ นะ ต่อไปจะมาอู้เถิงเรื่องกำว่าสาธุ สาธุทำหื้อใจ๋ดี ทำหื้อปากหอม ใจ๋ดี ใจ๋บาน ปากหอมจาใด กำว่าสาธุ เวลาเฮาได้ยินได้ฟังคนนั้นเปิ้นกิ๋นตานทำบุญ เปิ้นทำความดี สาธุ นี่ เป๋นกำอู้เริ่มต้นในก๋านทำความดีต่างๆ เป๋นกำต้อนฮับ เป๋นกำฮับรอง แถมฝ่ายนึ่งในก๋านทำความดี กำว่าสาธุ คุณมหา ต้านมหา ถ้าเปิ้นจะแปลต๋ามอักษร ก็มีความหมายได้หลายอย่าง ยกตั๋วอย่าง สาธุ แปลว่า ยินดี สาธุ แปลว่า ปอใจ๋ สาธุ แปลว่า ดีงาม สาธุแปลว่าดีแล้ว สาธุจะแปลว่าถูกแล้ว ชอบแล้ว ก็ได้ เนี่ย กำตี้เฮาอู้เฮากล่าวเนี่ย มันเป๋นประโยชน์นะ มันเป๋นกำตี้ทำหื้อผู้อู้นั้นน่ะ มีจิตใจ๋ตี้ยินดีอนุโมทนา แล้วก็จะเป๋นคนตี้ปากหอม เนี่ย ญาติโยมตังหลาย เมื่อเฮาเอากำมาประกอบกั๋น จั้งได้ยินครูบาอาจ๋ารย์ แม้กระทั่งต๋นอาตมาผู้กล่าวผู้อู้นี่ก็จะอู้ว่า สาธุชนคนดี สาธุชนก็แปลว่าคนดีนั่นแหละ นะ แต่ว่าในประเทศอินเดียนี่ กำว่าสาธุนี่หมายถึงนักบวช เวลาตุ๊เจ้าเปิ้นเดินทางไปประเทศอินเดียนี่ หมู่แขกอินเดียเขาว่าสาธุ สาธุ ก็คงจะกำนั้นพ้องมาเถิงบ้านเฮาว่าสาธุ สาธุก็เลยพดออกมาเป๋นตุ๊อย่างเดียวอะ เอาสานั้นหายไปเหีย อินเดียเปิ้นว่า สาธุ นักบวชนะ นักบวชนี่ฮ้องสาธุ บ้านเฮา คนเมืองเฮาว่าสาธุ สาธุ สาธุมาแล้ว สาธุมาแล้ว เมินไป เมินไป เอาสาหาย เหลือก้าตุ๊นี่นะ ศรัทธาญาติโยม ก็คือนักบวชนั่นเอง กำว่าสาธุเนี่ย ก็มีเรื่องอยู่ ญาติโยมตังหลาย มีเรื่องจาใด มีเรื่องมากล่าว ก๋านตี้หมู่เฮาจาวพุทธฟังธรรมจากพระสงฆ์ อย่างเฮาได้ยินได้ฟังว่ากล่าวอะหยังจบ เปิ้นเตสน์จบก็ดี ฮับปอนจบแล้วก็ดี เฮาก็ว่าสาธุ เนี่ย เมื่อก๋านจบก๋านเตสน์ เมื่อพระได้หื้อศีล บางทีเฮาฮับศีลแล้วเฮาจบ เฮาก็ว่าสาธุ เปิ้นมีประวัติเหมือนกั๋นนะ จะนำมากล่าวมาเล่า มีประวัติปรากฏอยู่ มีป้อจายคนนึ่ง อยู่ในเมืองสาวัตถี ได้ฟังพระสัทธรรมเตสนา ได้หันโต้ษของก๋านครองเรือน ได้หันโต้ษของชีวิตอันเป๋นฆราวาส ผาถนาใค่บวช แสวงหาตางสงบในสมณธรรม ก็เลยลาลูกลาภรรยาไปบวชกับพระมหาเถระรูปนึ่ง ตั้งใจ๋ภาคเพียรบำเพ็ญธรรม ตั้งใจ๋ปรารถนาอย่างอี้ตลอดมา ต่อมาพญาเจ้าเมืองปเสนทิโกศล ก็ได้ปบใส่แม่ญิงนั้น ทรงฮู้เหตุเน่อ แล้วก็เกิดความสมเพชในนางผู้เป๋นภรรยา ก็เลยรับสั่งหื้อนำแม่ญิงนั้นมาเลี้ยงไว้ในพระราชวัง ตั้งหื้อเป๋นนางสนม อยู่มาวันนึ่งราชบุรุษได้นำเอาดอกบัวเขียวมาถวายพระเจ้าปเสนทิโกศลนึ่งกำมือ พระองค์ก็ประทานหื้อกับแก่นางสนมคนละดอกละดอก ฝ่ายสตรีตี้เป๋นอดีตภรรยาของพระภิกษุตี้บวชใหม่นั้น เมื่อได้รับพระราชทานดอกบัวเขียวก็ยิ้มแสดงความดีใจ๋ แต่บ่กองดมกลิ่นดอกนี้ กลับว่ากั้นน้ำต๋าไว้บ่ได้ นางสนมผู้นี้ก็ร้องไห้ต่อหน้าพระที่นั่งของพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศลนี่ก็สงสัยในพระทัย ก็ตรัสถามว่า เหตุใดเธอยิ้ม เมื่อตะกี้ แล้วก็มาร้องไห้ทีหลัง นางสนมก็กราบทูลว่า ตี้ตั๋วเธอยิ้มเพราะดีใจ๋ ตี้พระเจ้าปเสนทิโกศลพระองค์มีพระมหากรุณา ได้ประทานดอกบัวหื้อ แต่เมื่อดมดู ได้กลิ่นดอกนี้ กลิ่นดอกนี้หอมนะ หอมเหมือนกลิ่นปากของอดีตสามี หม่อมฉันคิดถึงความหลัง จึงร้องไห้ นั่น พระเจ้าปเสนทิโกศลต้องก๋านพิสูจน์กำอู้ของนางว่าจะเป๋นความจริงอย่างนั้นก่อ แน่ พระเจ้าปเสนทิโกศลก็เลยโปรดหื้อประดับประดาทั่วทั้งวังด้วยของหอมทั้งหมดเลย แล้วก็อาราธนาองค์พระสัมมาสัมพุทธเจ้าพร้อมกับภิกษุสงฆ์หื้อมาฉันภัตตาหารในพระราชวัง แล้วก็มีองค์ก๋านถามแม่ญิงนั้นว่า พระเถระองค์ไหน ตี้เธออ้างว่าเป๋นอดีตสามี แล้วก็มีกลิ่นปากตี้หอม หื้อเธอจี๊ จี๊ไปตี้ต๋นนั้นนะ เมื่อพระพุทธเจ้าพระองค์เสด็จฉันแล้ว พระเจ้าปเสนทิโกศลก็อาราธนาพระพุทธเจ้าพร้อมกับภิกษุตังหลาย หื้อกลับวัดไปก่อน เว้นแต่มหาเถระต๋นตี้นางสนมจี๊ว่าต๋นนี้แล ขอหื้ออยู่ก่อน เปื้อจะได้กล่าวกำอนุโมทนา หมายความว่า พุทธเจ้าก็กลับไปก่อน ภิกษุรูปอื่นกลับไปก่อน ก็เว้นต๋นนี้ หื้อได้ปั๋นปอน เมื่อพระพุทธเจ้าพระองค์เสด็จกลับแล้ว พระมหาเถระต๋นสุดท้ายนั้นก็กล่าวอนุโมทนา โดยน้ำเสียงอันไพเราะ มีกลิ่นหอมฟุ้งออกจากปากพระเถระรูปนั้น กลิ่นนั้นก็กลบเสียงกลิ่นดอกตังหลายของหอมตังหลายไปหมด กลิ่นปากของพระเถระนั้นหอมทั่วพระราชวัง เหมือนดังกลิ่น กระบูล เหมือนดังกลิ่นพิมเสนผสมดอกกฤษณา หอมยิ่งกว่าดอกตังหลาย ปรากฏการณ์นี้ปรากฏแก่คนตังหลายในพระราชวัง พระเจ้าปเสนทิโกศลเมื่อหันอย่างนั้นเป๋นจริงดังกำหญิงนางสนมนี้ได้กราบทูล พระองค์ก็มีความโสมนัสยินดีน้อมกราบไหว้พระเถระ ในก๋านเสร็จสิ้นอนุโมทนา พระเถระอนุโมทนาแล้วก็กลับสู่วิหาร ตกเมื่อเจ๊า พระเจ้าปเสนทิโกศลพระองค์ก็เสด็จไปสู่พระวิหาร ถวายนมัสการพระพุทธเจ้าแล้วก็กราบทูลว่า ภันเต ข้าแด่พระองค์ เหตุใดกลิ่นปากของมหาเถระรูปนี้จึงหอม ท่านได้สร้างบุญอันใดไว้ พระพุทธเจ้าพระองค์ก็ตรัสตอบว่า มหาบพิตร บุพชาติปางก่อนของภิกษุรูปนี้ ได้ฟังพระสัทธรรม ฟังแล้วก็จับอกจับใจ๋ ปีติยินดี ก็เลยเปล่งวาจากำอู้ออกมาว่า สาธุ สาธุ เต้าอั้นน่ะ นี่ อานิสงส์แห่งก๋านได้ฟังธรรม อานิสงส์แห่งก๋านได้กล่าวกำว่าสาธุ ก็เลยทำหื้อมีปากหอม นั่น ญาติโยม ฉะนั้นเฮาได้ยินได้ฟังได้ฮู้ได้หันอะหยัง ตี้เปิ้นได้ทำคุณงามความดี ก็หื้อเฮาสาธุ จะหื้อเฮาปากหอม จะไป นินทาว่ากล่าว จะไปเสียดสีว่าอย่างนั้นอย่างนี้ ก็เป๋นคนปากเหม็น โดยนามธรรมกำว่าปากหอมนั้นคือ จะมีผู้เคารพนับถือ อู้ม่วนจาหวาน กำว่าปากเหม็นก็คือคนก้าย คนหน่าย คนเหม็นขี้หน้า คนปากบ่ดี นี่ ปัจจุบันนี้ญาติโยม คนตี้ฟังธรรมแล้วก็ตี้ฮับศีล อาจจะละเลยกำว่าสาธุไป เน่อ เมื่อพระเปิ้นแสดงธรรมจบแล้ว บางทีนอกจากบ่กล่าวสาธุแล้วก็ยังแย้งในใจ๋ สักแต่ว่าฟังก็ฟังบ่ดาย หื้อมันเป๋นพิธี บ่ได้เอามาพิจารณา เมื่อพระเตสน์จบ เมื่อพระหื้อศีลจบแล้วก็ดี บ่ได้กล่าวอะหยัง บางทีบ่ากองเริ่มต้นนะโม ศรัทธาก็เตสน์แข่งตุ๊เจ้า นะ ตุ๊เจ้าเตสน์ ศรัทธาก็เตสน์แข่ง เถิงเวลาเปิ้นเตสน์เรื่องอะหยังก็บ่ฮู้เรื่อง แล้วก็มากล่าวว่า โอ้ ตุ๊เจ้าเตสน์อะหยังก็บ่ฮู้ บ่ฮู้เรื่อง ตั๋วเก่าบ่ตั้งใจ๋ฟัง เมื่อตั๋วเองบ่ตั้งใจ๋ฟังแล้วก็บ่ฮู้เรื่อง นะ บ่ฮู้เรื่อง บ่ปออู้สูนแถม เตสน์แข่งแถม ก็แปลกเหมือนกั๋นนะ ไปแต่ละตี้แต่ละงาน เตสน์แข่ง เถิงเวลาเปิ้นบอกเอาปอนเน่อ ก็ใค่ได้ปอน ดักปิ้ง ต๋อนสัพพีนี่นะ โอ้ เงียบแต๊เน่อ ญาติโยม แปลกเหมือนกั๋น ต๋อนเอาของดีนี่ใค่เอา เอาสัพพีปู้น แต่ธรรมะนี่บ่เอา บ่ได้กล่าวสาธุ ปากั๋นนั่งบ่ดาย ทำทีทำท่าเหมือนบ่สนใจ๋ใส่ใจ๋ ญาติโยมตังหลาย ถ้าหากว่าครูบาอาจ๋ารย์พระคุณเจ้า เปิ้นแสดงธรรมก็ดี เปิ้นปั๋นศีลจบก็ดี นะ ญาติโยม เฮาก็กล่าวสาธุ เอากำว่าสาธุไปเล่าหื้อญาติโยมสาธุชนลูกศิษย์ลูกหาได้ฟัง ต๋ามตี้ได้กล่าวมาตะกี้ ได้กล่าวสาธุ สาธุเป๋นประจ๋ำ เปื้อจะได้เป๋นวัฒนธรรมอันดีงาม แล้วก็จะได้สร้างความปีติปราโมทย์แก่พระสงฆ์ผู้แสดงธรรมได้เป๋นอย่างดี พระธรรมเตสนาตี้พระสงฆ์องค์นั้นรูปนั้นเปิ้นแสดงไป มีผู้สนใจ๋ มีผู้ฟัง เนี่ย ฮู้ได้ด้วยเสียงสาธุ คือยินดี ปอใจ๋ นี่ ศรัทธาญาติโยมเนาะ อันนั้นก็จะไปละเลยเน่อ ฮับปอนเสร็จกา นะ ฮับศีลเสร็จกา ก็สาธุ สาธุ เนาะ เอาแล้ว เอาแล้ว ญาติโยม ผ่อเวลาแล้วก็ปอสมควรเนาะ ปอสมควรเหมาะสมแก่ก๋าลเวลา ปอดีก็มีญาติโยมเปิ้นอันมาร่วมบุญนี่ ก็ดิ่งพอกหางหมูเนี่ยโด หลายวันแล้วบ่ได้มาอ่าน เปิ้นได้มาฮอม เป๋นก้าน้ำก้าไฟเนาะ แม่กัลยา นามสกุลหยังบ่ฮู้นี่ ดวงต๋า บ้านห้วยงูใน ก้าน้ำก้าไฟ 200 บาท ตั้งแต่ไปทำบุญตอดกฐินวันตี้ 4 แล้วโด แม่น้อย บ้านห้วยงูใน 100 บาท ป้อสม แม่บุญปั๋น ตาเหียง บ้านห้วยงูใน 200 บาท สิริพร ธัญญธร เนี่ย บ้านยังบ่ได้เขียน คุณโคยา ยาชิ คุณจันทิพย์ อินตะปัญญา บ้านห้วยงูใน อันนี้แถม 100 บาท นายสมศักดิ์ นางบัวพัด บ้านห้วยงูใน 100 บาท นายจำนง นางเพ็ญศรี ภูธรใจ ร้านนอระ นอนาฬิกา 500 บาท ป้อตาน แม่ศรีพันธ์ บ้านต้นแก้วน้ำบ่อหลวง 200 บาท กลุ่มของแม่บุญปั๋น ทิพยะ บ่ได้เขียนมาจ๋ำนวน ก็อ่านไปต๋ามนั้น แม่บุญสืบ โปธายะ กิ่วแลน้อย 100 บาท แม่ดวงดี ชัยชนะ กิ่วแลน้อย 100 บาท ป้อธำรง แม่ทองพิมพ์ ชัยศรีสวัสดิ์ กิ่วแลน้อย 100 บาท อันนี้จะอ่านเหียเกิ่งเอานะ วันพูกก็อ่านแถมเกิ่งเนาะ ขออนุญาตเวลา แม่เฉลียว มีฉลาด นั่นเหรอ เฉลียวฉลาดนี่เนาะ อยู่บ้านใหม่ เหล่ายาวแจ้โฮมปุ้น เต้าใดบ่ได้เขียน แม่จันเฉย ปันตะ ทำบุญก้าน้ำก้าไฟ 400 บาท ทำบุญวันเกิด เป๋นก้าน้ำก้าไฟ อนุโมทนา แถม 200 เป๋น 600 โอ้ เมินนักแก แม่จันเฉยนี่อยู่ปากตางเจริญนี่บ่ได้ แม่ปาวลี อินสุวรรณ พร้อมครอบครัว 100 บาท อยู่ลำปางปุ้นนี่ แม่มะลิวัลย์ พิเคราะห์งาน 100 บาท แม่ยง ดวงมี บ้านก้วยหลวง 107 นี่จ๋ำนวนเงินก็ว่าบ้านเลขตี้บ่ฮู้เนาะ แม่สมพร จันยะเครือ ลำปาง บ้านฝายน้อย 100 บาท เออ อี้กา เขียนมาครบๆ แม่บัวไข วงหาร บ้านโทกหัวจ๊าง พระบาท เมืองลำปาง 100 บาท รถสุคน แสนยศ เต้าใดบ่ได้เขียน ป้อบุญธรรม แม่รัตนา สังคำฟัน 200 บาท แม่บุตรทากอง 200 บาท แม่นงลักษณ์ ชัยชนะ บ้านใหม่ดอนไฟ แม่ทะ ลำปาง แม่ลอม กันอุ บ้านใหม่พัฒนา อนุโมทนา ป้อแสงแก้ว แม่สวาท วงศ์กันทะ บ้านลุกไต อำเภอแม่ทะ จังหวัดลำปาง นางระวีวรรณ ชัยยาโส พร้อมครอบครัว บ่ได้เขียนอะหยังสักอย่างเนาะ เขียนก้าจื้อก็อ่านก้าจื้ออะนะ อาตมาก็บ่ฮู้ว่าอยู่บ้านไหน จ่าหน้าซองครบๆ เนาะ เออ จะได้อ่านหื้อครบ นางอัญชลี คำพรหม พร้อมครอบครัว แม่ศรีไล กันก๋อง บ้านหนองยาว เออ อี้กา หนองยาวมีหลายหนองยาวนะ หนองยาวเวียงป่าเป้าก็มี หนองยาวเมืองฝางก็มี อู้เถิงหนองยาวก็วันตี้ 15 เนาะ งานต้านมหาสมชาติ วัดหนองยาวเวียงป่าเป้า เปิ้นมีปอยหลวง แล้วก็ทำบุญอายุวัฒนมงคล ทำบุญฉลองสัญญาบัตรพัดยศ พระครูปริยัติธรรมวุฒิ หรือว่าต้านมหาสมชาติ มหาสมชาตินี่มีสองสมชาติ สมชาติบรรพตสถิต กับสมชาติหนองยาว แต่วันเสาร์ตี้ 15 นี่เป๋นงานของสมชาติหนองยาว ตี้ผ่านไปแต่ว่าวันซืนนี่เป๋นสมชาติบรรพตสถิตลำปาง ต้านสมชาติหนองยาวนี่เปิ้นเตสน์ธรรมวันเสาร์ เปิ้นจะมีงานเน่อ ญาติโยม วันตี้ 15 15 พฤศจิกายนนี่นะ งานทำบุญปอยหลวง ปอยหลวงหลายอย่าง ศาลาน้อยแม่ย่าติ่ง กาดเมฆ บ้านเลขตี้ 149/1 นางสมพร รัตนัง ทำบุญก้าอินเทอร์เน็ต 500 บาท แม่จันสม อินตา บ้านเด่นศาลา เด่นศาลาสันสลี เวียงป่าเป้า 100 บาท คุณตาบุญส่ง ยายคำแดง แก้วกันทา นายอนันต์ นางละอองดาว แก้วกันทา อนุโมทนา บ่ได้เขียน ป้อหนานทวี แม่ปราณี บ้านดอนเปา แม่วาง แม่สมพร กิติยานุรักษ์ บ้านใหม่เหล่ายาว ต๋ำบลวิเศษนคร แจ้ห่ม ลำปาง บ่ได้เขียนรายละเอียดครบ บางคนก็มีก้าซอง บางคนก็มีก้าจื้อ แม่อ๊อด ดวงคำ บ้านป่าจั่น 100 บาท แม่นาง ดวงสุวรรณ บ้านป่าจั่น 100 บาท ครอบครัวนางสุพิน พรหมมา ตานหาแม่อุ๊ยน้อย ใจเขื่อน บ้านป่าจั่น 100 บาท นางดารณี ดวงสุวรรณ 100 บาท แม่บุญเพียร สิริวัลย์ ป้าหมวย กาดแม่แกดน้อย แม่แกดน้อย สันทราย อันนี้เปิ้นมาทำบุญเมินนะแก มาเลี้ยงเพลเณร แล้วก็ทำบุญแถม 1,000 บาท แม่ชีกันธนี สายะ แม่อุ๊ยน้อย แสนเตจะ อันนี้อายุ93 ปี๋ แม่อุ๊ยน้อยนี่นะ หื้อเถิง100ปู้นเน่อ อุ๊ยน้อย หื้อเกิน 100เน่อ ต้านนายอำเภอเปิ้นจะมามอบเกียรติบัตรนะ เกียรติบัตรผู้สูงวัยอายุ100 สุขภาพดี สุขภาพแข็งแรง สำรวจแล้วอะ อายุเถิง 100นี่เปิ้นจะมอบรางวัลเน่อ อุ๊ยน้อยเน่อ จะไปเหม่ยไปไข้ อยู่บ้านห้างต่ำเหนือ โอ้ อันนี้เมินแล้วนี่ ตังไปสืบจะต๋าหลวงป้อ พระครูนิวิฐศีลสังวร หลวงป้อเจ้าคณะอำเภอละ โอ้ เมินแล้ว เอามาอ่านเหียบ่าเดี่ยวนี้ ฟังอยู่หวา คนเฒ่า แม่ไล ภาพเตจะ 50 บาท นายบุญสวย นางอำพร จักรแก้ว บ้านป่าจั่น 100 บาท นายสถิต เสาจักร บ้านป่าจั่น จ๋ำนวน500 บาท แม่บุญเพียร สิริวัลย์ อ๋อ อันนี้แหมซองเนาะ เจ๊มวย ร่วมทำบุญมา อนุโมทนา อ๋อ เตื้อเยียะ เกิ่งนึ่ง วันพูกวันผัด ถ้าบ่ติดเนี่ยนะ วันพูกก็วันศีลตวย ก็พยายามวันพูกจะมาเข้ารายก๋านเนาะ ออกรายก๋านจบก็ลงศาลาปอดี วันพูกนี้ เอาปอนเหียกำก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ อยู่ดีมีสุขเหมือนกั๋นกู้คนกู้ต้าน อายุมั่นยืนยาว เดินทางไปตี้ไหนก็หื้อแคล้วคลาดปลอดภัย ศรัทธาญาติโยม เอาละเน่อ พอเวลาแล้วก็ปอสมควรแก่เวลา ต่อไปก็จะมากล่าวข่าวสารงานบุญ ข่าวสารงานบุญแรกก็วันพูกนี้ จะมีก๋านทำบุญตอดผ้าป่า สมทบซื้อปูนในก๋านแป๋งถนน ไปสร้างตี้สำนักสงฆ์แม่หล่องใต้ อำเภออมก๋อย จังหวัดเจียงใหม่ โดยต้านพระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้ว พร้อมคณะศรัทธา ผู้มีเจตนา ร่วมกั๋น ในวันพูกก็ใผสะดวกเวลาใด พิธีก็มีสองเวลา เวลาแรกก็9 โมงเกิ่ง ทำพิธีตาน เวลาตี้สองฉันเพลแล้วก็บ่ายโมงเกิ่ง สองเวลา ไล่หาคนตี้เปิ้นลุกไก๋มา เน่อ วันพูกนี้ บางทีก็วันพระวันศีลวันหยังวันนี้ก็ มาเจ๊าบ่ตัน เน่อ บางคนก็จะไปแอ่วหลายตี้ ก็มาตานมาเจ๊า กี่ข้าวตอนแล้วก็ไปแอ่วอีกก็มี ก็เอาสะดวก วันพูกตี้วัดม่อนห้วยแก้ว เวลา 9 โมงเกิ่ง แล้วก็บ่ายโมงเกิ่งเน่อ ในวันพูกนี้ วันพฤหัสบดีตี้ 13 แล้วก็จากนั้นก็หลายๆ งานก็จะมีมา เอาเดือนพฤศจิกานี่ก็ ก้าญาติโยมเขาอิดอ่อนกฐินก็ปอก๋านแล้วเนาะ ก็ฟังตุ๊ลุงยองหั้น เปิ้นกล่าวงานไหนเป๋นงานไหน แต่ละงานละงาน แต่ละเดือนก็เดือนหน้าก็ว่ากั๋นไป เดือนในก็ว่ากั๋นแถม ครั้งแหมเดือนเกิ่ง จะหมดแล้ว ปี๋ 2568 ปี๋หน้า 2569 ก็จะนับนึ่งแถมใหม่ นับเดือนนึ่ง ศักราชใหม่ เว้ยเหมือนกั๋นเนาะ วันเดือนปี๋ เผลอกำเดียวปุ๊บปั๊บปุ๊บปั๊บ ผ่านไป 1 ปี๋ 1 ปี๋ โอ้ เว้ย วันเวลาล่วงเลยไป ก็ได้อู้ได้จ๋ามา ก็ปอสมควรแก่เวลา ขอนำรายก๋านจากลาศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่านไปก่อนเน่อ ปะกั๋นแถมใหม่ในวันพูก เวลาเจ๊าอย่างเยียะ ตี๋ 5 เถิง 6 โมง แล้วก็บ่าย 3 บึดก็ยังบ่ฮับประกั๋นเตื้อนะ เมื่อวันจั่งมีก๋านเข้ามาแทรก วางก่อนก็มีงานตลอด ก๋านยังล้ำเหลือต้านก็ โอ้ บ่จ้างจะว่าเนาะ มันนึ่งสะปะ เนี่ย ขอนำรายก๋านจากลาป้อแม่ศรัทธาไปก่อนเน่อ ปะกั๋นแถมใหม่ เมื่อโอกาสมาเถิง โอกาสดี บ่มีอุปสรรค ก็ได้มาได้ยินได้ฟัง ได้มาอู้มาจ๋ากั๋น ไฟบ่ดับ อินเทอร์เน็ตบ่หลุ ฟ้าบ่แมบบ่ฮ้อง คนจัดรายก๋านบ่เมื่อยบ่ไข้อี้นะ ถ้าบ่มีเหตุอันนี้ก็มาปะกั๋น ถ้าบ่ได้ยินเสียงก็มีเหตุอันใดอันนึ่งอะ ไฟดับกา อินเทอร์เน็ตหลุกา คนจัดรายก๋านติดงานกา กำตอบมันก็มีเต๊อะ เวลาญาติโยมบ่ได้ยินครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ เฮาก็หื้อเข้าใจ๋ในเหตุผลสามสี่ข้อนี้ บ่ต้องโทรไปหาเปิ้นนะ ตุ๊ลุงยังบ่จัดรายก๋าน หลวงพ่อยังบ่ ถ้าเปิ้นบ่มีงานหยังเปิ้นตึงมา แต่เปิ้นบ่ได้มาจัดรายก๋านก็แสดงว่าเปิ้นติดงาน ญาติโยมก็บ่ต้องไปโทรหาเปิ้นอะ บางทีเฮาโทรหาตุ๊ลุงบ่จัดรายก๋านกา บ่ฮับเน่อ ก็ดูกะไร ฮับเน่อ ก็ก่ำลังนั่งสวดอยู่ แล้วก็เวลาจะมาหาพระสงฆ์ เฮาจะไปเอาจับเวลาเปิ้นเพลกะ ญาติโยม หรือว่าเจ๊าก็ดี บางทีเปิ้นนั่งฉันอยู่ ศรัทธาก็นั่งถ้า จะกิ๋นเมินเน่อ ศรัทธาก็ถ้าเมิน จะกิ๋นกำเดียว ตั๋วเก่าก็กิ๋นบ่อิ่ม กั๋วศรัทธาถ้าเมิน เนี่ย เฮาจะไปเอามันจวบเหมาะเวลาเปิ้นเพลเปิ้นหยัง คนตี้ไปหาจะต้องเข้าใจ๋ตวยนะ นั่งถ้าเมินสักหน้อยก็เอาละ โอ้ ก็ลุกมาปะเฮาเหียกำกา อี้แหมะ บางทีมันบ่กำเดียวนะ นั่งอู้มันยาวอะ เฮาก็ต้องคำนวณตวย บ่ใจ้ก้าต๋นใดต๋นนึ่งนะ ครูบาอาจ๋ารย์กู้ต๋นนะ เฮาจะไปหาเปิ้นอี้นะ หื้อผ่อเวลาดีๆ จะไปจับเวลาเปิ้นฉันเปิ้นหยัง มันลำบาก ญาติโยมไปธุระไปถ้าเมินเน่อ ก็บ่เหมาะ เนี่ย อันตี้เปิ้นฉันอยู่ จะสวะกำข้าวไปอู้ศรัทธา แล้วก็ปิ๊กมากิ๋นต่อ มันบ่ลำแล้ว มันบ่อิ่ม มันอิ่มไปแล้ว มันกิ๋นต่อหั้นแถมมันบ่ได้แล้ว มันตึงมีหั้นน่ะ นะ แถมอย่างนึ่งก็เวลาเปิ้นฉันก็จะไปอู้สูนนะ เนี่ย บางคนไปอู้อยู่หั้นละ เออ จะกวนอู้ครูบาอาจ๋ารย์ เปิ้นฉันก็หื้อเปิ้นฉันเหียก่อน จะไปสูนอู้เปิ้นเตื้อ เนี่ย มันเล็กๆ น้อยๆ นะ บ่ต้องไปธรรมะอะหยังยาวอะ ญาติโยมนะ เออ มันมีหรอ บ่อู้เน่อ ก็ เปิ้นยังบ่อู้เฮาอะ เป๋นน้อยใจ๋ไปแถม ยากเนาะ เอาละ ลาไปก่อน โจคดีมีชัย อายุ วัณโณ สุขัง พลัง